సమ్మర్ లో రైల్వే వర్కర్స్ ట్రాక్స్ పై ఐస్ బ్లాక్స్ పెట్టేది కేవలం పట్టాలను కూల్ చేయడం కోసం మాత్రమే కాదు. దీని వెనక ఒక ఇంట్రెస్టింగ్ సైంటిఫిక్ రీజన్ ఉంది. అసలు మ్యాటర్ ఏంటంటే ఫిజిక్స్ ప్రకారం స్టీల్ అనేది సమ్మర్ హీట్ కి ఎక్స్పాండ్ అవుతుంది, కోల్డ్ వెదర్ కి కాంట్రాక్ట్ అవుతుంది. ఒకవేళ టెంపరేచర్ ని పట్టించుకోకుండా రేల్స్ ని అలాగే ఫిక్స్ చేస్తే కొన్ని నెలల్లోనే ఆ ఇంటర్నల్ స్ట్రెస్ వల్ల రేల్స్ బెండ్ అయిపోవడం లేదా బ్రేక్ అవడం జరుగుతుంది. ఈ ప్రాబ్లం రాకుండా ఉండడానికి ఇంజనీర్స్ న్యూట్రల్ టెంపరేచర్ అనే మెథడ్ ని వాడతారు. అంటే ఆ ఏరియా క్లైమేట్ కి తగ్గట్టుగా రేల్స్ ని ఒక పర్ఫెక్ట్ టెంపరేచర్ కి తీసుకువస్తారు. దీనికోసం స్పెషల్ హీటర్స్, ఐస్ బ్లాక్స్ లేదా లిక్విడ్ నైట్రోజన్ వాడి రేల్స్ ని ఎగ్జాక్ట్ సైజ్ కి వచ్చే వరకు అడ్జస్ట్ చేసి ఆ తర్వాత గట్టిగా ఫిక్స్ చేస్తారు. దీన్నే కంటిన్యూస్ వెల్డెడ్ రైల్ అంటారు. ఇలా చేయడం వల్ల సమ్మర్ లో ఎక్స్పాండ్ అయినా, వింటర్ లో కాంట్రాక్ట్ అయినా ఎలాంటి డేంజర్ ఉండదు. ట్రైన్స్ కూడా ఎలాంటి నాయిస్ లేదా బంప్స్ లేకుండా చాలా స్మూత్ గా వెళ్తాయి.